안녕하십니까. 수제 마카롱 장형식품 대표 장동훈입니다. 저희가 그 포장지 때문에 굉장히 고민을 많이 했었는데 수제로 하다 보니까 이 생산이나 이런 면에서 많이 이제 속도가 늦다 보니까 여기에서 좀 고민을 하다가 저희가 이제 심팩을 알게 됐죠. 그래서 지금 심팩에서 삼면 포장기를 받고 나서 기존에 생산을 했을 때보다 한 3배, 4배 정도는 빨라진 것 같습니다. 현재 지금 많이 만족하고요. 삼면 포장기가 들어와서 앞으로가 더 기대됩니다. 다른 대표님들도 심팩 거 많이 이용해 주셨으면 좋을 것 같습니다. 감사합니다. 심팩 화이팅!